เข้าพรรษา เข้าพรรษานี่นะ อดใจมานานแล้วครับ พี่น้อง เอฟซี เอาลืม วิถีชาวบ้านนะพี่น้องครับ ไม่ได้ด้วยนี่ อันนี้เลยมาหลักกิโล เปลี่ยนหลักกิโลให้โชคครับพี่น้องครับ อ่ะนะครับ เดี๋ยวเรา อาจารย์ยาบอกว่ามีแค่ตัวเดียวชุดเดียวเอง สวัสดีครับ อาจารย์ยาครับ ครับ สวัสดีครับ จุงกระ จุงกระ สวัสดีครับ สวัสดีครับ ใกล้จะออกพรรษาแล้วเนาะ ใกล้จะออกพรรษาแล้ว เดี๋ยวก็จะมาเอาโลก จะสึกแล้ว เอาโชคเอาลาภมันตัว จะสึกแล้ว เดี๋ยวผมจะปล่อยก่อน เห็นว่าฝันดีแล้วตัวเดียวด้วย ปล่อยก่อนออกพรรษาครับ จะปล่อยเลย ฝันดีบ่ครับ ฝันดีบ่ ฝันดีอยู่ อ๋อ พ่อใหญ่มีไปบอกแล้ว น่ะ ครับ แต่มันสิเข้ากันก็อันนั้น เพราะว่าเลขเข้ากัน เขาบ่เป็นหยังเนาะ เขาเป็นหยังเนาะ ของเขา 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 ของเรา ของเราอ่ะ ครับ ไม่ได้ไปดูเขาเนาะ ครับ ครับ ก็ฝันว่า ซื้อเอาในเด้อลูกเนี่ย เพิ่นว่า ยายให้ได้ตัวนี้แหละ ตัวใดยาย ว่า 440 ครับ 440 สามตัว 440 ให้สามตัวเลย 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 440 ครับ แล้วก็สองตัวให้ 08 08 08 ครับ 08 08 ผมว่าสิดึงแน่ลอตเตอรี่ได้สามใบ เบิ่งมื้อนี้หายแล้ว เขาเอาไปก่อนแล้ว 440 น่ะ นั่น ซ่า ไปแล้ว โอ้ย ซ่าบ่ ซ่าโพด นั่น ครับ บัดนี้หาบ่มีเลยบัดนี้ นอนเฝ้ารางวัลซื่อๆ แม่นบ่ ครับ เฝ้ารางวัลซื่อๆ เอาทวนใหม่นะครับ มีหยังก่อน เลขมีหยังก่อน วางหนึ่งก่อน 440 440 สามตัวครับ สามตัว 440 ครับ สองตัวก็ 08 08 ครับ 08 โอ้ นี่ ครับ อาจารย์ยามักศูนย์ครับท่านผู้ชม มักศูนย์ เลขฝันเนาะค่ะ ครับ เลขฝัน ยายมีบอกครับ ยายมีบอก เลขฝันของอาจารย์ยาครับพี่น้องครับ ถึงปล่อยครั้งแรกก่อนที่ออกพรรษาครับพี่น้อง พิจารณาเอาครับ เพราะ ครับ พี่น้อง เป็นแนวทาง เป็นแนวทางในการเสี่ยงโชคนะพี่น้อง แนวทางก่อนออกพรรษานะครับ จับเอา จับเอาครับพี่น้อง เป็นแนวทางเสี่ยงโชครัฐบาลไทย ครับ ปล่อยก่อน นอกจากความฝันนี่มีอย่างอื่นบ่ครับ มีอย่างอื่นบ่ มีเลขแบบเฮาได้มา เฮานอนจังใด ได้จังใด แบบใดบ่ นอกจาก คือเฮามักเลยนะ เลขแบบอาจารย์ยามักเลยนี่ไหม แบบบ่ต้องเอาแบบเลขฝันยายมีนี่นะ มีอีกบ่ครับ นอกจากเลขความฝัน ยังเราคือแบบ 84 บ่ 84 ครับ บ่หลาย กินอยู่ลำไป เลขมัก ครับ เลขมัก อันนี้เพิ่งจะปล่อยเนาะ ครับ เพิ่งปล่อย ปล่อยไปครั้งแรก ครับ ปล่อยครั้งแรก ปล่อยก่อนออกพรรษา เดี๋ยวเขาสิปล่อยได้หลายกว่า ไปออก เลขมักบ่คะนี่ เลขมัก เลขมัก ครับ 84 เลขฝันค่ะ เลขฝันเป็นหยังคะเมื่อกี้นี่ 440 440 ครับ สองตัวก็ 08 ฝัน ครับ ครับ ยายมี ยายมี มีแค่สอง ฝันว่า ตัว จังไหนนะครับ สามตัวครับ ครับ 8 ยังก่อน วางหนึ่งก่อน 84 84 84 สามตัว ครับ 440 แล้วก็ ฝัน คุณลุงครับ ฝันว่าจังไหนเนาะ อันนี้คืออาจารย์ยานี่บ่ได้ให้ ความฝันนะ มาหลายงวดแล้วเนาะ ลองบอกความฝันให้ฟังหน่อยครับ จักน้อยหนึ่ง เออ ความฝัน ความฝัน ยายมีว่า ยายมีบอกว่าซื้อเอาเด้อ ตัวนี้หลานเอ้ย เพิ่นว่า ครับ ลูกเอ้ย ได้หยังยาย 440 เพิ่นว่า บัดนี้สองตัวได้ยาย 08 เพิ่นว่า โอ้ เพิ่นมาบอกอยู่ ครับ ส่ำนั้นเอง ส่ำนั้นเอง ครับ ฝันส่ำนั้นเอง ตื่นเลยบัดนี้ เขียนไว้เลย ตื่นขึ้นมาเอาไปส่องเขียนไว้เลย อย่า ลืม บ่ลืมบ่ ครับ อย่าลืม ตื่นมาเขียนไว้เลย โอ้ แน่นอนเนาะ ว่าจะไปซื้อก็บ่ได้อีก ฝัน กระสันลืมแท้ ๆ ลืมแท้ ๆ ฝันตอนใกล้สิแจ้งบ่จ๊ะ โอ้ย มันบ่สิแจ้งดอก มันประมาณตี 1 ตี 2 อะ อันนี้คืออาจารย์ยานี่คือพักการให้หวยมา โอ้ หลายงวด โอ้ หลาย แต่ก่อนปีใหม่เนาะ หลายงวดนะครับ ก่อน เข้าพรรษาเนาะ ครับ เข้าพรรษา หลายงวดครับ อยู่ประมาณเกือบ 3 เดือน ครับ เกือบ 3 เดือนนะ 3 เดือนก็หกงวดแหละ ครับ นะครับ อันนี้คือครั้งแรกก่อนจะออกพรรษา ครับ อ่ะ ทวนความแม่นนะครับท่านผู้ชม ว่าจะเป็นยังไง ให้พิจารณาเอา พิจารณาเอาครับ 1 พฤศจิกายน คันบ่มักก็ผ่าน แม่น ย้ำหน่อย ย้ำหน่อย คันบ่มักก็ผ่าน นั่นนี่ ครับ 440 ชอบไม่ชอบ 08 440 08 นะครับเด้อ ครับ 84 84 เลขชอบ สามหาง ครับ มักที่สุดนี่คือเลขหยังครับ มักที่สุดนี่ มักที่สุดก็คืออัน 440 เนี่ยมักที่สุด 440 สามตัวเลย ครับ มักกับ 84 เท่านั้นแหละ คันสิให้เปอร์เซ็นต์นี่จักเปอร์เซ็นต์ครับอาจารย์ยา โอ้ย บ่ได้ดอกเปอร์เซ็นต์นี่ เปอร์เซ็นต์บ่ได้ ทุกวันนี้เปอร์เซ็นต์ ครับ เขาให้น้อย มันยังอันนั้น มันยังบ่ฟันธง ยังใหม่ ยังใหม่ ครับ ยังปล่อยใหม่ งวดแรก งวดแรก งวดแรกมีสิทธิ์เข้าตรงๆ แล้วเป็นเรื่องนี้นะอาจารย์เนาะ วันที่ 1 พฤศจิกายน 2566 อาจารย์ยาเดี๋ยวเด้อ สวัสดีครับ มาลุ้นกันนะครับ มาลุ้นกัน 1 พฤศจิกายนนะครับท่านผู้ชม กะอันนี้คือให้